ఎవరైనా ఆవలిస్తే మనకెందుకు ఆవలింత వస్తుంది? ఇప్పుడే ఈ మాట విన్నాక కూడా మీకు ఆవలింత వస్తుంది కదా? ఎందుకు? అసలు ఇది ఎందుకు జరుగుతుంది అంటే దీనిని సైన్స్‌లో కాంటేజియస్ యానింగ్ అంటారు. అంటే అంటుకునే ఆవలింత. ఇది ఒక బ్రెయిన్ రెస్పాన్స్. అకార్డింగ్ టు సైంటిస్ట్ మన మైండ్‌లో కొన్ని స్పెషల్ సెల్స్ ఉంటాయంట. వాటిని మిర్రర్ న్యూరాన్స్ అంటారు. ఇవి ఎవరైనా చేసే పనిని మనం చూసినప్పుడు మన బ్రెయిన్‌లో కూడా సేమ్ అదే రెస్పాన్స్‌ని ట్రిగ్గర్ చేస్తుంది. ఫర్ ఎగ్జాంపుల్ ఎవరో నవ్వుతున్నప్పుడు మనకి నవ్వు రావడం, ఎవరో ఏడుస్తున్నప్పుడు మనకి బాధగా అనిపించడం, లైక్‌వైస్ ఎవరో ఆవలించేటప్పుడు కూడా మనకి ఆవలింత రావడం. ఇది అందరికీ జరుగుతుందా అంటే చిన్న పిల్లల్లో చాలా తక్కువగా ఉంటుంది. కానీ ఎంపతి ఎవరికైతే ఎక్కువగా ఉంటుందో వాళ్ళలో ఇది ఇంకా ఎక్కువగా ఉంటుందని చెప్పేసి స్టడీస్ చెప్తున్నాయి. పాతకాలంలో ఏమనుకునేవారంటే కొంతమంది మనకు ఆవలింత వచ్చినప్పుడు ఆత్మ లోపలికి వచ్చిందని లేదా చెడు శక్తులు లోపలికి వచ్చాయని చెప్పేసి నమ్మేవారు. అందుకే మనం ఆవలింత తీసేటప్పుడు నోరు కప్పుకోవడం అనేది అలవాటైంది. కానీ అకార్డింగ్ టు సైన్స్ ఇది ఒక నార్మల్ బాడీ రెస్పాన్స్ మాత్రమే. వీడియోని ఇక్కడ దాకా చూసారు కదా, అంటే ఇన్ఫర్మేషన్ వచ్చింది కదా, మరి సబ్స్క్రైబ్ అవ్వచ్చు కదా, ఇన్స్టాగ్రామ్లో ఫాలో అవ్వచ్చు కదా, అవ్వండి మరి. థ్యాంక్ యూ సో మచ్.